날도 더운디 무서운 얘기 시원하게 한번 해드릴게요. 옛날 옛적에 나그네가 산속에서 길을 잃었는데 초가집 하나를 발견한 거예요. 그 집에 찾아갔는데 그 집에는 창백한 얼굴에 긴 머리에 무라는 여자가 살고 있었죠. 나그네는 사정을 얘기하고요. 하룻밤 그 집에서 묵게 되었어요. 그런데 잠을 청하는데 자꾸 부엌 쪽에서 여자 울음소리가 들리는 거예요. 그래서 나그네가 무서운 마음에 부엌을 나갔는데 그런데 갑자기 그쪽에 여자 한 명이 울고 있는 거예요. 무라는 여자가 서서 울었어요. 무서운 얘기예요. 감사합니다. 아리가또.